차량은 아우디 A6 35TDI 플라일 고장 현상으로 입고돼 들어볼게요. 지금은 파킹 상태고 시동이 걸린 상태입니다. 차도 안 나오고 소리 너무 심해 들리거든요. 플라일 소리가 심하게 나네요. 아우디 A6 35TDI. 자, 플라일 교환 완료하고 시동 걸린 상태고요. 자, 드라이브. 네, 중립. 예, 괜찮아요. 네, 좋아요. 네, 끝났습니다. 우와, 플라일 쪽에 색가루가 어마어마하네요. 이렇게 조금 여는 순간 이렇게 이게 뭐야? 여기에서 이렇게 퉁 떨어지면서 이거 근데 소리가 아침에 엄청 심하더라고. 일단 내려보자고. 갈가가지고 플라일 작업. 여기 위에만 탈착이 됐고요. 이거는 플라일. 그리고 이거는 영식K 변속기. 렌트 한번 켜볼래요? 네, 영식K 변속기. 이거는 메카트로닉스 올라오는 커넥터고, 이쪽에 오면 수동기어 반, 자동기어 반. 그리고 미션 미미 상태 한번 볼게요. 엔진 마운트는 가라앉았네. 좋지는 않아요. 네, 엔진 마운트 좋지는 않고, 등속 조인트 부트 같은 거는 다 양호하고, 네, 양호한 편이고. 렌트 한번 잡을래요? 자, 플라일. 자, 유격을 먼저 한번 흔들어 볼까요? 자, 유격을 흔들어 볼게요. 완전히 흐랑입니다. 여기 안에 가루까지 떨어지네요. 쭉 빼고 바닥에 넣고, 저쪽 안쪽에서 타고 나온 거야, 쇳가루가. 이게 청소 한번 해주고, 이렇게 빼고, 오우, 쇳가루가 이제 플라이 손상된 가루가 막 안쪽에 막 쌓여있네. 여기도 이렇게 가루가 쌓여있고, 이 안쪽 좀 깨끗하게 정리하고 조립을 할게요. 자, 분해를 한번 해보겠습니다. 좌우로 한번 움직여 볼게요. 네. 이 축이 아래로 쳐지지 않아서 이건 안 닿이는 거고, 이 축이 아래로 푹 꺼져 앉아 가지고 닿이는 거예요. 지금 위에는 좀 빼고 좌우로. 네, 이 안에 스프링 정상입니다. 이게 불량 아닙니다. 자, 정상이고, 이 안에 있는 이 유격도 정상입니다. 자, 얘는 유격이 아예 없어요. 가라앉아 가지고. 얘는 유격이 있고 정상. 얘는 공간이 있으니까 정상이고, 새거는 얘는 공간이 없으니까 유격이 아예 없고, 얘가 가라앉아서 갈려먹고, 리베팅이 안 갈려먹고, 이 차이가 있습니다. 자, 불량으로 교체를 진행합니다. 그리고 자, 이거는 플라인의 내열 그리스. 자, 발라주고, 자, 조립할게요. 자, 플라일 조립 완료됐고, 자, 미션을, 자, 엔진을 장착하겠습니다.